자, 테슬라 모델 Y 차량이고요. 이 차량도 앞쪽에서 소리가 나서 여기 어퍼암 빡빡하죠? 리턴 잘 안되죠? 어퍼암하고 여기 엔드볼, 여기 스러스트암 이쪽 소음 작업 한번 해보겠습니다. 이런 식으로요, 볼 안쪽에도 주입을 하고 겉에도 이렇게 주입을 하면 됩니다. 이런 식으로 케이블 타이를 이용을 해서 다시 체결해 주시면 돼요. 자, 체결했고요. 원래 이 위치가 여기였는데 항상 마모가 되는 부분이니까 90도 돌려가지고 이렇게 했습니다. 자, 엔드볼도 똑같이 윤활을 주었습니다. 자, 여기 스러스트암도 윤활 한번 해보겠습니다. 자, 우측 스러스트암 여기도 빡빡해서 윤활 줬습니다. 자, 조립했고요. 자, 휠도 장착했고, 자, 모델 3 작업 완료했습니다. 자, 영상 시청해주셔서 감사합니다.